그날은 누구나 죽을 것 같은 트라우마로 심장이 가시 박히듯 고통이 느껴지는 날이다. 어린아이의 눈으로 바라본 세월호의 쓰라린 절규를 폭풍 속의 은빛 날개로 담아본다. 모르지 않아요. 다 이해할 수 없어도 다 느낄 수는 있어요. 이 아픈 역사는 곧 스쳐 지나가겠지만 변하지 않는 것은 있지요. 국민이 나라의 주인이라는 것. 흐르는 시간은 멈출 수 없고 뜨거운 눈물은 가슴 속으로 흘러 오늘도 과거의 시간으로 사라지겠지만 우리는 기억하고 있어요. 거센 맹골소의 물길 가르며 거대한 수마 덮쳐진 차갑고 어두운 바닷속 비밀을 보이지 않는 곳에서 터지는 아우성과 숨기려고만 묻어두는 일그러진 흑빛 마음 서서히 일어나는 변화의 물결은 침묵에서 깨어나 큰 목소리로 세상을 향하네. 쉽게 멈춰질 행진이 아니고 지워질 기억이 아닌데 우리는 왜 기다려야만 하는 걸까요? 폭풍 속의 은빛 날개 다시 날아갈 수 있다면 어둠은 물러나 빛으로 밝혀지리 상처는 아물고 새 날이 펼쳐지리 폭풍 속의 아픈 탄식 피워보지 못한 꽃망울에 이슬 눈물 잊지 않을 테요. 폭풍 속의 은빛 날개 다시 날아갈 수 있다면 어둠은 물러나 빛으로 밝혀지리 상처는 아물고 새 날이 펼쳐지리. 이 가사는 합창곡으로 지어져 아름답게 표현되었고 6년이 지난 지금은 세상이 변화되었지만 대한민국 국민의 가슴에는 절대 빠지지 않는 영혼의 가시 박여 아프지만 세월호의 진상 규명 죽기 전에 꼭 밝혀지길 간절히 소망해 본다.